치불닭 하나만 주세요. 사장님 치불닭이요. 비주얼 끝판왕 치불닭. 오, 불고기. 닭갈비에 돈가스 대신 불고기를 얹어주면 이게 바로 치불닭. 치즈 불고기 닭갈비 되겠습니다. 무슨 면 같네요. 달콤한 불고기와 매콤한 닭갈비를 고소한 치즈에 곁들여 먹는 그 맛은 또 어떨까요? 고기 맛이 촉촉하고 여기 치즈에 이렇게 부드러움이 합쳐서 마지막에 불고기의 단맛을 딱 해주니까 입에서 사라졌어. 닭갈비를 입맛대로 먹을 수 있어서 너무 맛있는 것 같아요. 탄탄 닭갈비의 맛있는 변신, 바삭한 돈가스에 달콤한 불고기까지 입맛 따라 골라먹는 토핑으로 더욱 풍부해진 맛의 치즈 닭갈비. 매콤 짭조름한 양념이 닭다리살에 잘 배이도록 하는 것이 맛의 원칙. 철판에 올리기 전 먼저 간이 잘 배도록 닭고기를 양념에 졸여주는데요. 돈가스는 직접 두들겨 만들고 밀가루와 달걀, 물, 빵가루를 차례대로 묻혀준 다음 깨끗한 기름에서 맛있게 튀겨냅니다. 와우, 바삭함이 살아있는데요. 5천만의 입맛 사로잡을 치즈 닭갈비가 손님상에 오르면 양념 골고루 배인 닭갈비와 고구마를 철판 위에서 다시 한번 볶아주고 철판 한쪽을 치즈로 가득 채워줍니다. 여기에 바삭한 돈가스는 더! 취향 따라 골라 먹는 치즈 닭갈비. 달콤한 맛을 원한다면 달짝지근한 양념 입힌 소불고기 토핑을 추천합니다. 5천만의 취향을 제대로 저격한 다양한 토핑의 치즈 닭갈비.